দেশো থাকি কিতার লাগি আনি সবজি আমি বেঙ্গলোর ইলা বেচিয়ার বা ফুটপাতো, সব জিনিস আজকে এই ভিডিওর মাধ্যমে কইমু। আরো কয়েকটা জিনিস হুনিয়া যাইবা। পয়লা কাহানিটা হুনইন যে আমি আজ থাকি লইয়া 7 মাস আগে একটা ভাইরে কইছিলাম আমার বাড়ির থাকি কিছু জিনিস আনতো ভাই। ভাইয়ে উঠিয়া আমারে কইছে, "পারতাম না, আমার জাগা নাই।" আরেকটা ভাইরে কইছি, আরেকটা ভাইয়ে উঠিয়া কইছে, "আমার ফ্লাইটো জাগা নাই।" আমি কইছি, "তোরে ভাই যত ফ্লাইটর দাম অইবো, যয় কেজি অউ কেজির রেট দিলাইমু।" না করছইন, মানে একটা ইগনোর করছইন, হিংসা করছইন, মানে আনিয়া খাবাইতা না। আমি মনে মনে রাইত হুতিয়া চিন্তা করলাম, ইলা যাতে আমি যেলা যেন খাইবার লাগি, দেশর জিনিসর লাগি অনেক পাগল অইছি। ইলা আমার মা, ভাই, বইন কত বেঙ্গলোর আছইন, সারার সাথে জানে অলা কয় খাইবার জিনিস। কিন্তু এইরকম সাথে অনেকজনে সাথে হিংসা করিলাইন। এর কারণে কইলাম, বেঙ্গলোর পয়সার অভাব নাই, আমরা সারা ভাইয়াইন্তে রুজি করইন, আলহামদুলিল্লাহ। সবর আতত কম বেশ পয়সা আছে, কিন্তু বাড়িত যাইতে পারতরা না, ছুটি পাইতরা না, খাইতা বা আমার অনেক বইন আছইন, অনেক ভাইয়াইন্তে নয়া বিয়া করি আনছইন, অনেক দেশর বইনতর দেশর জিনিস খাইবার লাগি মিস করে। কইলাম, আমি যখন লাইন জানি, তে থুড়া আনি খাবাই না। ভাবছলাম একদিন আনি খাবাইমু, 3 দিন অইয়ারছে, 4 দিন অইয়ারছে, আমার খাবানি আর ফুরায় না। তে ফোনর উপরে ফোন, আর এখন তো বর্তমানে বিবিএমপির কারণে ফুটপাতো দোকানদারি বন্ধ, কর্পোরেশনর দোকান উঠাইলিছে। কিন্তু এর হেরেদি আমি আমার ভাইয়াইন্তরে আনি খাবাইছি। এখন বর্তমানে ভাইয়াইন্তর ইতা মানু দেখিয়া আমি যেন রেট দিয়া, আর রেট অইযায় বেজান বেশি, আর জিনিস বেজান লুকসান অইযায়, কিন্তু আমার লাভ নাই। আমি মজবুরিত বর্তমানে চালাইতে লাগের, কারণ আমার কয়েকদিন দেখিয়ার ইতা সব ভাইয়াইন যেরা খাইলাইছইন, এরার তো কুনু অসুবিধা না। অনেক ভাইয়াইন্তে হেব হুনছইন, ফোন করইন, "ভাই খাইছি না, খাইতাম, থুড়া আনো।" এর কারণে আমি আবো 2-1 সপ্তাহ আনমু, এর বাদে বন্ধ করিলাইমু ভাই, কারণ এগুত কুনু ব্যাপার পাইয়ার না, লস। কারণ রেট যেন আমার চউখো বায় চাইয়া মানুষর রেট কওয়া যায়, যেন কিলা এক মরতর ব্যাপার, যেন 100 টেকার মাল যেগু যেন অগু 300 টেকা কিলা বেচিবা, আর 300 টেকা বেচো না তে তুমি বিকালে তুমার পকেট থাকি ভরিয়া দেওয়া লাগবো যে মালর পয়সা। এর কারণে ভাই মজবুরিত আমি মাল আনি বেচিয়ার, আবার মঙ্গলবারে যার যার লাগে পাইবা।